హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియో చూస్తున్న వారు మీ వెహికల్స్ని మన ఛానల్లో అమ్మాలనుకుంటే ఫోటోలో కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ ఫొటోస్ కానీ వీడియోస్ కానీ తీసి పంపగలరు. ఫ్రెండ్స్, మీలో ఎవరైనా ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. చేసుకోవడం ద్వారా మేము పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. ఫ్రెండ్స్, ఈరోజు మీకోసం ఒక సెకండ్ హ్యాండ్ ట్రాక్టర్ అమ్మకానికి వచ్చింది. అది మ్యాసీ ఫర్గూసన్ 241 DI. దీని మోడల్ వచ్చి 2013 సంవత్సరంకు చెందినది. చాలా గుడ్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్స్ లేవు. పేపర్స్ కూడా క్లియర్గా ఉన్నాయని ఓనర్ చెప్పడం జరిగింది. ఇక టైర్ లైఫ్ చూసుకున్నట్టయితే 60% లైఫ్ ఉంది. ట్రాక్టర్ ఉన్న లొకేషన్ వచ్చి ప్రకాశం డిస్టిక్లో అమ్మకానికి రెడీగా ఉంది. దీని ధర వచ్చి 3 లక్షలని చెప్పారు. ఇది ఫిక్స్ అమౌంట్ కాదు, కొంచెం డిస్కౌంట్ ఉంది ఓనర్తో మాట్లాడుకుంటే. మీలో ఎవరికైనా తీసుకోవాలనే ఇంట్రెస్ట్ ఉంటే ఓనర్ నెంబర్ టైటిల్లో అండ్ డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. కాల్ చేసి పూర్తి వివరాలు తెలుసుకొని కొనగలరు. టైంపాస్ కాల్ మాత్రం చేయకండి ప్లీజ్. ఫ్రెండ్స్, వెహికల్ సేల్ అవుతే ఓనర్ నెంబర్ తీసివేయడం జరుగుద్ది, గమనించగలరు. ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయండి అండ్ సెకండ్ హ్యాండ్ వెహికల్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ని నొక్కండి. థ్యాంక్ యూ ఫర్ వాచింగ్.